అవి చిన్న పిల్లలకే ఎక్కువ బాబు ముందుకెళ్ళా వెళ్ళిపోయేటప్పుడు కావాలి. అవునా వస్తాను ఇస్తాను. ఇట్రా వెనక్కిరా. అమ్మ ఫోన్ పట్టు ఆలు చిప్స్ తీసుకోండి. హే శ్వేత్ అందుకే వద్దే అమ్మా అని చెప్పాను. పట్టు నేను పట్టుకుంటానని చెప్పి ధైర్యంగా వెళ్తుంటా అంటనే పాడే ఇదే అప్పుడు వస్తున్నాను. బ్యాగ్ ఖాళీ, అందులో బ్యాగ్ ఉంది. ఏమండి నేను దూరంగా కనపడుతుంది అమ్మా ఇది కూడా నేను అందులో బ్యాగ్ ఇస్తాను. ఏమండి మీ బ్యాగ్లో బ్యాగ్ ఉంది, ఒకసారి ఇవ్వండి. మనకి లేదంటే చిన్నపిల్లలకి బయట బయట ఎలా వస్తుంది? ఇలాను ఇలా ఇవ్వండి.